안녕하세요. 리드인 엘리온입니다. 오늘은 유익한 사자성어를 준비했습니다. 수능 필수 사자성어입니다. 뜻을 먼저 듣고 사자성어를 떠올려 보세요. 바로 떠오를 수 있도록 연습하세요. 당신의 어휘력이 좋아질 것입니다. 나아갈 수도 물러설 수도 없는 궁지에 빠짐. 진퇴양난. 가면 갈수록 경치가 더해진다는 뜻으로 일이 점점 더 재미있는 지경으로 돌아가는 것을 비유. 점입가경. 한번 나아간가 물러섬, 좋아졌다 나빠졌다함. 일진일퇴. 갑이 논하면 을이 논박한다는 뜻으로 서로 논란하고 반박함을 이르는 말. 갑론을 박. 둘 중에서 하나를 선택함. 양자택일. 탁자 위에서만 펼치는 헛된 논설이란 뜻으로 실현성이 없는 허황된 이론을 일컬음. 탁상공론. 남의 비평이 남의 의견을 조금도 귀담아 듣지 아니하고 흘려버림을 이름. 마이동풍. 태도가 몹시 거만하여 남을 사람같이 대하지 않는 것. 아나무인. 도무지 어찌할 수 없음, 고집이 너무 세거나 무조건 자기 주장만 내세우는 경우. 막무가내. 입을 다물고 아무런 말이 없음. 함구무원. 자신의 뚜렷한 소신 없이 그저 남이 하는 대로 따라가는 것을 의미. 부하뇌동. 아침, 저녁으로 뜯어고친다는 뜻으로 계획이나 결정 따위를 자주 바꾸는 것을 이름. 조변석계. 제자가 스승보다 나은 것을 비유하는 말. 청출어람. 쓴 것이다 하면 단 것이 온다라는 뜻으로 고생 끝에 낙이 온다. 고진감래. 지난날의 잘못을 고치어 착하게 됨. 개과천선. 화가 바뀌어 오히려 복이 된다는 뜻. 전화위복. 먼 앞날까지 내다보고 먼 뒷날까지 걸쳐 세우는 큰 계획. 백년대계. 근본 해결책이 아닌 임시로 편한 것을 취하는 계책, 당장 편안함만을 꾀하는 일시적인 방편. 구식지계. 어느 쪽에도 치우치지 않아 공평하고 사사로움이 없음. 공평무사. 동쪽을 붙는데 서쪽을 대답한다는 뜻으로 묻는 말에 대하여 전혀 엉뚱한 대답. 동문서답. 천년에 한 번 만날 정도로 좀처럼 얻기 어려운 좋은 기회를 잃음. 천재이로. 백년을 기다린다 해도 황하의 흐린물은 맑아지지 않는다는 뜻으로 오랫동안 기다려도 바라는 것이 이루어질 수 없음을 이르는 말. 백년하청. 옛것을 익히고 그것을 미루어서 새로운 것을 암. 온고지신. 눈 위에 또 서리가 내린다는 뜻으로 어려운 일이 겹침을 이름. 설상가상. 인생의 허무함을 한바탕의 봄꿈에 비유하여 이르는 말. 일장춘몽. 무슨 짓을 하여서든지 잊지 않고 은혜에 보답함. 결초보은. 즐거운 일이 지나가면 슬픈 일이 닥쳐온다는 뜻. 흥진비례. 만나면 언젠가는 헤어지게 되어 있다는 뜻. 회자정리. 구차하고 궁색하면서도 그것에 구속되지 않고 평안하게 즐기는 마음으로 살아감. 가난에 구애받지 않고 도를 즐김. 안빈낙도. 믿으면서도 한편으로는 의심함. 반신반의. 여우가 호랑이의 위세를 빌려오기를 부린다는 뜻으로 남의 세력을 빌려 위세를 부림. 호가호위. 어떤 위기감에 떠는 심정을 비유하는 말. 전전긍긍. 헛된 목소리에 기세만 높다는 뜻으로 실력이 없으면서도 허세로만 떠벌림. 허장성세. 자기가 일을 해놓고 그 일에 대하여 스스로 미흡하게 여기는 마음. 자격지심. 자기 분수에만 족하여 다른데 마음을 두지 아니함. 안분지족. 겉으로는 순종하는 체하고 속으로는 딴 마음을 먹음. 면종복배. 어려운 처지에 있는 사람끼리 서로 불쌍히 여겨 동정하고 서로 도움.
동병상련. 이치에 맞지 않는 말을 억지로 끌어붙여 자기의 주장에 맞도록 함. 견강부해. 하늘과 땅 사이만큼 엄청난 차이. 천양지착. 뼈를 깎는 아픔. 각골지통. 둘이 아니고 오직 하나, 단 하나밖에 없다는 뜻. 유일무이. 앞으로도 뒤로도 나아가거나 물러서지 못한다는 뜻. 진퇴유곡. 학문이나 인격을 갈고 닦음. 절차탕마. 지금까지 아무도 손을 대거나 발을 디딘 일이 없음. 전입미답. 입에 풀칠하듯이 겨우 먹고 살아가는 방체. 호구지책. 뻔뻔스러워 부끄러워할 줄을 모름. 후안무치. 이를 갈고 마음을 썩힌다는 뜻으로 대단히 분하게 여기고 마음을 썩임. 절치부심. 하는 일 없이 헛되이 먹기만 함. 무의도식. 떠돌아다니며 고생스러운 생활을 함을 비유하는 말. 풍찬노숙. 죽어서도 은혜를 잊지 않고 갚음. 결초보은. 수고하셨습니다.